เบิ่งตาน้อย เบิ่งตาน้อย เบิ่งข้างอีหล่าแหน่ มาดิเอ้ย หอมห่วยๆ แท้เนาะครับพ่อครับ ปลาดุกโค้งนา แต่ว่ามันดีเด้อพี่น้อง โอ้ ตาแซ่บเลยจ้ะ เออ ตาแซ่บอีหลีครับ ซี่ผักหอม สุดยอดเลย สะระแหน่โรยหน้าตามด้วยลูกโดด มันแซ่บเด้อยาย ลองเด้อ ขณะนี้เวลาตี 3 จ้า 8 นาที สวัสดีตอนดึกค่ะ ชีวิตตอนนี้เหมือนได้ขึ้นเวรดึกอีกครั้ง ตอนนี้เรากำลังขึ้นเวรดึกกันนะคะ สวัสดีครับ พี่น้องแฟนคลับสู่ผู้สู่คนครับพี่น้อง สวัสดีแฟนคลับพ่อน้อยซอยเดิมครับ ตอนนี้น้องมะลิเพิ่งกินนมแล้วครับผม กำลังสิจับเลยครับผม จับนอนหัวสูงอยู่ครับ ชีวิตดีๆ ที่ลงตัว เป็นชีวิต ที่มีความสุขเลยครับพี่น้อง มีความสุขสุขใจบักคักเลยครับ ที่ได้แบบเบิ่งอีหล่าน้อยกินนม กินนมแล้วก็เฮ็ดหน้าตาแปลน มะลิน้อย มะลิ น้องมะลิน้อย จั่งได้ขึ้นเวรดึกอีกครั้งนี่แหละค่ะพี่น้อง ชีวิตพ่อลูกอ่อน นี่แหละครับพี่น้อง ตอนเช้าๆ พ่อน้อยคิดว่าจะเฮ็ดอันต้มเนื้อสู่กินครับผม เข้าไปดังไฟถ่าเลย ไปเฮ็ดตั้งแต่ตอนตี 3 อยู่แล้ว ต้ม พอตื่นมาคือได้กินเลย นึ่งข้าวเป่าไฟ ครับผม โอเคค่ะ นี่แหละครับ พี่น้องบอกว่าให้ถ่ายน้องมะลิสู่เบิ่งแหน่ ก็ประมาณนี้แหละครับผม เที่ยงคืนเลย ตี 3 เลย แล้วก็สิตกรอบอีกทีหนึ่งน่าจะประมาณ 6 โมงครับผม แต่ว่า ช่วงนี้ ก็ดีขึ้นหลายแล้วนะ แม่นครับ มื้อแรกๆ ก็ทุกชั่วโมง คือช่วงนี้ก็ต้องกระตุ้นน้องมาให้กินนมทุก 3 ทุก 2 ครับผม กระตุ้นน้ำนมแม่มานำพร้อมครับ เปลี่ยนแพมเพิร์สพร้อม ครับ แพมเพิร์ส เปลี่ยนแพมเพิร์สกับน้องนี่คือแบบเด็กน้อยเนาะครับเนาะ กินแล้วก็ถ่าย สู้ๆ ค่ะ ขอบคุณทุกคนที่แบบ ที่มาขึ้นเวรดึกนำกัน ให้กำลังใจ น้องมะลิครับผม เดี๋ยวตอนเช้าตอนแจ้งมาก็สิพาไปเฮ็ดแนวอยู่แนวกินล่ะครับพี่น้อง โอเคค่ะ นะคะ นะคะ หลับแล้ว นี่เลยลูก คนไข้สิฮ้อน สวัสดีค่ะ อีหนู อีหนูน่ะ สวัสดีค่ะ เร็วๆ สวัสดีค่ะลูก หล่าน่ะ สวัสดีค่ะ เร็วๆ คุณตาน้อย มาสวัสดีครับก่อน เวลาเป็นหนอนน้อย เบิ่งแหน่พี่น้อง มา อึ่งเปาะน้อย แสงแดดอ่อนไปอีกแล้ว เบิ่งข้างแม่เฒ่า เบิ่งแหน่ ข้างน้อยหนูเห็นไหม ยังนอนหลับอยู่บ่ล่ะเอ้ย ข้างน้อยหนูเขาเป็นออปเปาะ สวัสดีครับ จังซี่ พี่น้อง พ่อน้อยกำลังว่าจะดังไฟว่าละปิ้งปลาดุกก้อยครับมื้อนี้ เอ้ย หนูออกมาพิงแดดค่ะ เบิ่งตาน้อย มาดิเอ้ย เบิ่งตาน้อย เบิ่งข้างอีหล่าแหน่ มาดิเอ้ย ตื่น ตื่นสายละ ตื่นสายเด้ โอ้ย โอ้ย ตื่น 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 แจ้งแล้ว เป็นหยังจังเป็นจังทรงนี่ลูก ข้างหนูน่ะแม่ลูก ข้างหนูคือเป็นจังซี่ลูก คนสงสัยสิขี้ฮ้อนเป็นเด้นี่ เบิ่ง ขี้ฮ้อนก็แม่ครับ เพิ่นน่ะ เพิ่นเป็นคนขี้ฮ้อนคือจังแม่เพิ่นครับ โอ้ย พดหน่อย เอาเกาะไอ้แปะขึ้นแล้วเด้นี่ นั่นน่ะ ดังไฟก่อนพี่น้อง เฮ็ดกับข้าวเช้ากินก่อนมื้อนี้ แล้วมาปิ้งปลาดุกก้อยแซ่บๆ นี่นะ เตาพัดคนกว้าง วางไม้ลงพัดเจียบมับ เสือถ่านก็เสือง่าไม้ลำไยก่อนพี่น้อง พอดีไปร้านง่าไม้ลำไยหน้าบ้านล่ะครับ มันมีเป็ดมะหลายเทิงหกพร้อมครับ น้องเทิกอะ งูลอยขึ้นไปอยู่ งูเขียวงูเงินล่ะครับ มันทึบหลาย ง่วยกว่า ตอนลงกันนะสิครับ เธอมันปงไม่เหลือแต่ตอ ปลาดุกงามๆ พ่อไปได้มาจากทางใดครับ ได้นำ FC เขาวงตัวลูก นี่ FC บ่ครับพ่อ แม่น เพิ่นก็เป็น FC เพิ่นเบิ่งพ่อน้อยประจำประมาณนี้แหละ นี่แหละครับ ปลาดุกเพิ่นงามๆ เด้ คันให้กำเดานี่ประมาณจักบาทนี่ครับพ่อครับ อันนี้ปลาดุกนาเฮาธรรมชาติแพงแน่อยู่เด้ลูก เป็นปลาดุกเอ็น ปลาดุกนา 120 บ่ครับพ่อ 150 150 แม่น แต่มันก็คุ้มลูกเอ้ย ครับพ่อครับ มันได้หลายโตแล้วก็ หอยว่าเพิ่นป่นกินบ่สามคาบ ก็จักละแม่นจังมีสามคาบสี่คาบพุ้นละ แต่ว่ามื้อนี้พ่อน้อยละมีป่นดอกครับ ละปิ้งก้อยครับ แซ่บๆ กับเสิร์ฟมะกอกหอมๆ ความตั้งใจนะว่าเราไปหามะม่วงก่อนได้มื้อเช้า แต่ว่าในตลาดมีทันได้มะม่วงครับช่วงนี้ แต่ว่าวันจันทร์ก่อนบ่เห็นอยู่ แต่ว่ารอบนี้ผัดมีเห็น ก็เลยมีได้ครับพี่น้อง เสิร์ฟมะกอกก็แซ่บคือเก่าแล้วครับพี่น้อง ครับ อยากจะบอกเลยครับว่าเมนูนี้เป็นเมนูที่แบบ ลาบปากครับพี่น้อง มันแซ่บครับผม เมนูกินง่าย แซ่บพร้อม ก่อนหน้านี้ 2-3 มื้อนี่หนาวครับ พ่อน้อยกับแม่ปางเอาเตามานึ่งข้าวอยู่ข้างหลังครัวครับพี่น้อง พ่อครับ ยอดผักบักบวบมันสิบ่หลายปานหยังติครับนี่ คือบ่ค่อยเห็นผู้ใดมาเก็บครับ เก็บมาก่อนเด้ลูก โป่งนี่แล้วน่ะ อันนี้ อ๋อ ซากหลากอยู่นะ โป่งหลายแล้วเด้น่ะ เดี๋ยวไปแต่พี่ก็เห็น คันซ้ำนี่เฮาไปเบิ่งเครือภูมิยิ่งหลายนะ ครับ สองมื้อเก็บครั้งหนึ่ง มื้อก่อนนั้น อันแม่น้องจอมเก็บไปขายได้เท่าไหร่ ว่า 70 บาทเท่าไหร่นี่นะ ขายได้ 70 บาทบ่ครับพ่อ แม่น อันนี้นี่ก็คือเฮาก็เด็ดกิน เด็ดขายได้เรื่อยๆเลยแม่นบ่นี่ครับพ่อ แม่น ขายได้ตลอด ระยะเวลาประมาณจักเดือนครับพ่อครับ โอ้ สอบละเมิด มากเมิดอันนี้ ถึงจะได้ลูกเลย 3 เดือนพุ้นละ อย่างที่ไล่กัน 3 เดือน เดี๋ยวนี้ก็มาประมาณเดือนนึงละ พุ้นละ รอบปลายเดือนกุมภาพุ้นละ ซ่อมมาละเท่าละเมิดครับ ก็จะมีดอก มีติ่ง มีมะไปเรื่อยๆเด้ พอเมิดยอดก็มาขายดอกขายมะครับพี่น้อง แต่ผู้ไทยฮ้องติ่งมันที่เป็นซ่อมดอกขึ้นมานะ มักแต่เด้ แกงเสิร์ฟปูเสิร์ฟปลา โอ้ สุดยอด อ๋อ อันเหลืองๆนั่นบ่ครับพ่อ แม่นลูก มันจะมีอันนี้ไปแย่งให้พี่น้องเบิ่งจักหน่อยก็ได้เด้อ จะมีดอกมีมะติดพร้อม แซ่บแกง อ่ะ เฮ็ดโคปลาก็ลูก นี่ครับ ดอกอันนี้นะครับ เหลืองๆครับผม ไปเฮ็ดใส่อ่อมใส่นี่นะ โอ้ย แซ่บคักขนาดเด้นี่ครับ ว่าแม่นเครือบักแตงโมเนาะ โอ้ ปื๊ด หวายแม่ครับพ่อครับ เออ อันซื้อนำมัน เอฟซีบ่ครับนี่ครับ แม่น อันที่เฮาเคยสั่งนำเพิ่นมาตอนเฮือนๆใหม่น่ะลูก ครับพ่อ งามขนาดอีกก็นอนโอน งามอีหลีครับ พี่อันต่ำ นี่นะครับ นี่ ผักกาดครับผม มีข้าวโพด มีผักบัว อหย่างน้อยนี่ โอ้ ปิ้งตับครับผม ปิ้งตับ นี่ครับ ขาดบ่ได้น้ำเต้าหู้ครับผม น้ำเต้าหู้ไม่ใส่น้ำตาล เพิ่มโปรตีนครับ ปลาดุกขึ้นเตาแล้วเด้ครับ ย่างแล้วเด้อพี่น้องเอ้ย ปิ้งแล้ว ปิ้งปลาดุกครับนี่ ปิ้งก้อยแซ่บๆตอนเช้านี่แหละครับ ได้มาใหม่ๆหมาดๆครับผม แซ่บๆตอนเช้า กินกันเด้อพี่น้องเอ้ย หอมห่วยๆแท้เนาะครับพ่อครับ ปิ้งปลาดุกมันๆ ปลาดุกโค้งนา แต่ว่ามันดีๆเด้อพี่น้อง เป็นเพิ่นมาจากสูบสระบ่นี่ครับ แม่น ปลาสูบสระ อยู่อำเภอเขาวงเฮานี่ละ ครับ ปลา ปลาเขาวง ปลาผู้ไทยครับผม ปลาผู้ไทย นี่ เป็นตาแซ่บ แต่เป็นตาบิจำแจ่วเท่านั้น ปิ้งแล้ว โอ้ย คืองามแต่ว่าปิ้งปลาดุก เบิ่งพี่น้องพุ้นนะ โอ้ย ปิ้งได้งามกว่านั้นปิ้งปลาดุกนี่แหละครับพี่น้อง เพราะว่ามันมีได้เกล็ด มันมีค่อยไหม้เด้ มันละค่อยแฮมเฮานั่นนี่แหละครับ ตัวน้อยๆมันอยู่เนาะ มีทันนี้ไปเลย แต่ว่าตัวน้อยๆนี่เรามีก้อยนะครับ เราเอามาย่างไว้ให้ลูกสาวกินกรอบๆ จักเปอร์เซ็นต์แล้วนี่ครับพ่อครับ โอ้ย 99 แล้วดู 99 แล้ว แต่ถ้าเราพอเราเอาไปฟักแล้วบัดนี้จะไปเอาแนวมาซื้อ 99.9 นี่ก็โอเคแล้วเนาะพี่น้องพุ้นนะ โอ้ ตัวปลาดุกเนี่ย มันหยาบๆ มันพอดีกิน ปลาท่งไฮ่ท่งนาครับพี่น้อง มื้อนี้ก้อยปลาดุกแซ่บๆ ตัวนี้ละย่างไว้นี่แหละครับ ก้อยสี่ตัวนี่แหละครับพี่น้อง ยังอยู่ที่สองตัว ขังไว้ เย็นพอใบได้แล้วล่ะมา แต่ก็ยังฮ้อนอยู่พี่น้อง โอ้ย ว่าละจับไม้อันนี้พอดี เป็นตัวซอยเขามีฮ้อนแน่ มีได้ตัวนี้ โอ้ ทำได้บ่ลูก คือฮ้อนแต่ โอ้ เนื้อแน่นแต่ว่า โอ้โห เดี๋ยวต้องเอาซ้อนเนาะ นี่ต้องใส่ซ้อนพี่น้อง มันยังฮ้อนครับ ปกติกับมือบี้เอาโลดละครับ ปลาคำสุกงามก็มีติดดุเด้อลูก ห่อเกียงห้อยๆ ยังฮ้อนพี่น้อง ยังฮ้อน นี่ โทษ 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 โอ้โห มองมันฮ้อนกระทะรูดออกทีหลัง สันตะขี้มันอย่าไปถิ่มเด้อพี่น้อง คันก้อยคันลาบมันแซ่บแท้เด้มัน ความมันความหอมมันเลยเด้อ แม่น ครับ ปิ้งกรอบๆ ยำเพียวๆ โอ้ย คักแท้ กับข้าวฮ้อนๆ โอ้ เนื้อแน่นดีขนาดเลย โอ้ย มีพอขมย้อนดอก โอ้โห คุณแม่ใส่ถุงเท้าอีหล่าหล่นครับผม กระถินหน่อยกำลังตาก สวัสดีค่ะ ตากเชือ เป็นแม่ลูกอ่อนเนาะค่ะ เดี๋ยวเป็นแม่ลูกอ่อนแล้ว ตากผ้าอ้อมลูกครับผม เป็นทาสลูกแล้วค่ะ ไปใส่บ่ได้ดอกว่าที่นี่ ยอมทุกอย่าง โอ้ อันนี้เป็นของอันหมู่ต้องซื้อมาฝากตัวนี้ครับใส่ แม่เมย์ ของแม่เมย์ครับผม ของแม่เมย์อันตา ค่ะ โอ้ ขอบคุณหลายๆ ครับ โอ้ กำลังจะเย็นแน่แล้วล่ะครับพี่น้อง โอ้ มันก็ไว้ถ้าแกมครับพี่น้อง มีแต่มองแสบๆ เด้ พี่น้องครับ เห็นเนื้อปลาประมาณเนี่ย พอเฮาเอาไปก้อยเอาไปหยังแล้วนี่ มันจะฟูขึ้นแบบ โอ้ย เรียกว่าเต็มสวดจานหม้อกอกครับผม สี่ตัวเน้นๆ มื้อนี้ก้อย โอ้ นานเย็นเนาะ ฮ้อนแฮง แล้วฟักแล้วเด้พี่น้องเอ้ย บัดนี้ บ่ ว่าแม่นได้การแล้วล่ะพี่น้อง บาดนี้ แนวมุ่นคักหลายแล้วไม่ได้ยำ โอ้ เนื้อปลาดุกงามแต่ว่า โอ้ แมงคนก็ได้ ยับไป ยับไป โอ้โห ไล่กันนะลูก ตุ่มเป็นกำเลย เป็นพวง ตอนแรกนี่เป็นเหลืองๆ เนาะครับ แม่ครับ แม่น มันบ่ทันได้อันโค้งทีเด้อลูก บ่ทันได้ยืดขึ้นเนาะครับ แม่น นั่นน่ะ แซ่บปานหยังนะพี่น้อง ที่แรกว่าแม่นมีผักกาดซอยนำ ปานนั้นบ่มี อันนี้เขาเอิ้นว่าผักกาดหยังนี่ครับ ผักกาดดอกลูก ผักกาดดอกกระชอน ยามผู้ลางคนเพิ่นก็สิเอาไปแปะหั่นนะ อ๋อ ผักกาดดอก ผักกาดดอกกระจ้อน แม่น อันนี้มันทีโพด เฮาก็ทะเลาะกินกับนั่นกับนี่ ครับ พอดีกินนะ เฮาบ่ได้กินกับก้อยเนาะ ตอนช่วงนี้บ่อึดผักกินดอกพี่น้อง ต้องห่วง อันนี้ถ้าใส่ก้อยปลาดุกให้พ่อใหญ่น้อยก่อน ป้าน้อยเอาหัวฟักหอมหัวแดงบ่ เออ ถ้าเอาไปล้าง กล้วยนี่พันธุ์หยังนี่ครับ เจ้าก็ลืมแล้ว จักพันธุ์อีหยังดอก เอามาจากบ้าน พวกมันเสียชัดเด้อลูกอัน จากไอ้ บ้านบางจำหมอ อ๋อ จำได้แล้วครับ แม่น มันจักหน่อยก็พอนั่นดอกนี่ พอแล้วเอามาปลูกได้ต้นเดียวนี่แหละ ย่านหาเขา อันนั้นเดี๋ยวเด้องานนั่นน่ะ ย่าน ไปเลยเฒ่าแก่ซั่นน่ะ หั่นหอมให้ลูกสาวก่อนเด้อ ให้ลูกสาวก้อยสู่กินมื้อนี้ เพราะว่าลูกสาวกินเผ็ดมีทันได้กระดอก็เลยเอาตามเจอลูกสาวเลย พ่อกินนำได้หมดทุกอย่าง คันพ่อก้อยเพิ่นจะหนักแจ่วจักหน่อย อันนี้ก็ผักชีหอม ผู้ไทยฮ้องผักหอมพี่น้อง อันนี้นะ มันหอม หอมกว่าผักบัว ฮะ ปรุงเลยลูกเอ้ย เกลืออีพ่อแล้วบอกว่าให้ยุบเอา เออ เกลืออย่าเสิร์ฟหลายเด้อ เพราะเสิร์ฟปลาไปแน่ละ ลดปริมาณลงครึ่งหนึ่ง ส่ำเฮาเคยเสิร์ฟ ซิมแล้ว บ่ ซิมปลาแล้ว โอเคซะ โอเค แม่ใหญ่สอน มะเกาะคืองามแท้ ผงชูรสนี่ใส่ไปเลย มันบ่ได้หลายเด้อค่ะ มันกระจายซื่อ เกือบ เกือบ ใส่ข้าวคั่ว ขนาดข้าวคั่วนี่คือคั่วไว้แต่โดนแล้วเด้นี่ครับนี่ ก็ยังแบบมีความหอมครับ นี่พริกผง ใส่ให้แซ่บไปเลย แล้วก็น้ำปลาใส่นำพร้อมบ่ครับ นิดหน่อยค่ะ พอหอมๆ พอมาบีบมากรอกแล้ว กำลังสุกใหม่ครับพี่น้อง อันเด้อ อันนี้ จักหน่วยครับพ่อ บักกอกจักเจ็ดหน่วยเลยบ่ครับ อันนี้คือส่งคนละต้นเลยนี่เนาะ นี่ อันนี้แบบธรรมชาติ อันนี้เป็นพันธุ์ เอามาจากตู้เย็น พันธุ์แหลมนะ ก็ละแซ่บคู่แนวแล้วมะกอก ปาด จักหน่วยละโล สาม สี่ ห้า ใส่ไปโลด มะกอกตามตลาดนี่หน่วยละจักบาทครับพ่อ มันหน่วยน้อย ถึงหน่วยละบาท เพิ่น ขายเป็นถุงอยู่ประมาณหน่วยละบาทนี่ละช่วงนี้ แต่นี่ค่อยได้นำมามะกอกพันธุ์ มันอยู่ในตู้เย็นนะพ่อ บ่ โอ้ เฮาตู้เย็นแล้วมัน อันนี้เนาะ มันแค้นเสาเงา ใช่บ่ อีกแนวใส่ช่องฟรีซไว้ถ่าใส่พุ่น แต่ว่าอันนี้ลักษณะคือเก็บมาใหม่ มีน้ำครับ เออ พันธุ์นำท่งไฮ่ท่งนาตัวพันธุ์นี่ ต้นอยู่หน้าถ้ำเฮา อันนี้ส่วนมากเป็นพันธุ์ที่เพิ่นปลูก ซื้อต้นมาปลูก เอ้า ดูบัด โอ้ย หอมจ้ะพี่น้อง ปะโถ โอ้ย ก็ตาแซ่บเลย เออ ตาแซ่บอีหลีครับ มันเป็นความหอมของลาบแล้วก็เข้ากับบักกอกแม่พี่น้องเอ้ย จั่งก้อยหนูเลยอะ ครับ ขันจักหน่อยกันเลยค่ะ สุดจัดเลยครับผม นี่ ฝีมือกะทินน้อย เริ่มกลับเข้าสู่วงการแล้วเด้อค่ะ คิดกะทินน้อยว่าได้เฮ็ดประมาณ น่าจะปีหนึ่งแล้ว ปีหนึ่งเต็มๆ นี่แหละครับ ผู้ใดอยากเฮ็ด อยากได้เมนูแซ่บๆ ครับผม นี่แหละครับ เฮ็ดตามได้ครับ ชิมหน่อยพ่อ ชิมเบิ่ง ถ้าบ่พอเกลือสิได้ใส่อีก ชิมคำใหญ่ๆ โลด โอ้ แซ่บๆ คือก้อยหนูเนี่ยนะเนาะพ่อเนาะ หอมโลด แต่ว่ามันมีท่านส้มไปเลยครับพี่น้อง หน่อย เอามะนาวจักหน่อยมีดีบ่ลูก ต้นหนึ่งก็บ่ทันสุก มาได้พอเปียงใหญ่นั่นล่ะ ติดมาใหม่ๆ จะต้นของยานะครับ สาธุ เดี๋ยวพ่อบีบเลยเด้อ เอาเลยพ่อ ส้มมาฮอดซ้ายเถอะ ส้มฮอดซ้ายเถอะ บาดนี่รับรองถึง โอ้ย หอม โอ้ บาดนี่สุดยอด หุบผักลงมาพอ หมดเลย เลิศ ตาหมด เออค่ะพี่น้อง มึงนะ ก้อยปลาดุกค่ะ ใส่บักกอก ใส่ผักชีผักหอม สุดยอดเลย ปกติสิก้อยใส่บักม่วงจ้ะ แต่ว่ามื้อนี้พ่อเพิ่นหาบักม่วงบ่ได้ ก็เลยใส่บักกอกตามฤดูกาลไป เรียบร้อย เอาออกได้ปะ นี่ครับ พี่น้อง เฮ็ดไปขายตลาด จักบาทนี่ครับ ไส้ครับ โอ้ ร้อยเดียวก็พอไป โอ้ย ร้อยเดียวยังได้ พ่อซื้อมาปลาดุกก็ 150 แล้วครับ เอา เรียบร้อย ขายเอาสังคมค่ะ เดี๋ยวเด้อ บ่ทันได้เรียบเด้อจ้ะ เฮ็ดจั่งใดจั่งสิเรียบครับ แป๊บหนึ่ง สะระแหน่โรยหน้าตามด้วยลูกโดด แล้วเอาหัวปลาดุกมาเรียงข้างไหมครับ ไม่ เอา ไปค่ะ เรียบร้อยแล้วครับผม เสร็จแล้วค่ะ เมนูนี้มีชื่อว่าอะไรครับ ก้อยปลาดุกบักกอกค่ะ บุย เอ้ย จัดไปลูก จัด คือเฮ็ดดีแท้ เห็นอันนี้แล้วคิดพ้อกุ้งแช่น้ำปลาโลด มาเด้อครับพี่น้อง FC ทุกคนทุกท่านครับ มากินก้อยปลาดุกครับมื้อนี้ ปิ้งก้อยดอกครับ มีแต่ก้อยดิบ ปิ้งก้อยหอมๆ แซ่บๆ กับข้าวเช้านี่ครับ เดี๋ยวเปิดติบข้าวก่อน โอ้ ลมแต่เนาะ ข้าวละแห้งไว้ บอกว่าให้เซาต้มไข่ บอกว่าให้เซาต้มไข่ เอาไว้จะทอด จวดๆ กันนะพี่น้อง โอ้ มีหอดบักนาวบ่ครับพ่อ แม่นครับ บอกว่าเปิด มันเปิดคักเลย มะนาวนำจังไว้โดดๆ ต้มไข่ มาค่ะ มาพี่น้อง ดีไม่พอเหรอ เอาดีเท่าหม่ำนั่นแหละ เอาเลย มี มันหมดแล้ว ผักส้มกุ้งคือเก่าแล้วครับ เวลาตื่นบ่ นั่น งองแงงงองแงงอยู่หัวเพิ่น แซ่บคักพี่น้อง มาเด้อครับ มาเฮาท้าพี่น้องนี่นะ โอ้ บักนาวก็มี ป้าขอหน่อยแล้วเพิ่น กินส้ม วัยรุ่นก็ใช่ มันแซ่บเด้อยาย ลองมันเด้อ มันจะมี แล้วว่าส้มบ่ถึง ความหอมสีหื่นๆ จังหน่อย บัดลงท้าย ลูกโดดกับกำลังปีหลี คันอยากกับติดกินเลย ผักกาดเก็บมาใหม่ ๆ ส้มหอมดีคักขนาดนี้เนาะ แก้มบักนาวไปนำ แม่ ซ้ายได้เห็ดนะ อันนี้นะแม่ ทำแนวอยู่เด้อพี่น้อง แมงวันก็อยากนำ ลูกโดดตัวนี้บ่เอาเด้อ เอา โอ้ ใหญ่คัก คนเก็บมีค่อยมักตัวสนเนาะ คนมักมีได้เก็บ มาคิดดูโดด ส้ม แซ่บบ่ยาย แซ่บ ออกส้มๆ หวานๆ นะ บักกอกเนาะ โอ้ย ของแซ่บเนาะ ใช่ หิวข้าวจนสั่นแล้วครับ หิว หิวแล้ว บ่เอาบักนาวนำพ่อดอกเด้อ เดี๋ยวอีหล่าสิท้องเสีย เออ แม่น อย่าเฝ้ากินหรอก แต่พ่อเป็นผู้กินเถอะ แซ่บฝีมือเจ้าของ นี่ ยามไปโคปลาดุกเนี่ยไปใส่ทิ่มเด้อพี่น้อง ใส่มัน ถึงตับถึงบีอยู่น้ำเดียวนี่ล่ะ โอ้ ตับหล่น ไข่อยู่บีมันยังอยู่ มีทันได้แตะได้ยายยังอยู่ อันนี้ดุกหน้าบ่มา แม่ มันก็วงอีกที สุดยอดพี่น้อง บีปลาดุกแตะเสิร์ฟยาวได้การ คุยเปลือกบักกอก อย่าง เพราะว่าสิไปซื้อบักม่วงนะ ใส่บักกอกก็แซ่บได้ไหม บ่ นัวบ่ใช่ แม่ มันหอม สวัสดีครับพี่น้อง แซ่บคักพี่น้องเอ้ย ลูกโดดเผ็ดบ่เท่า ห่วย บ่เผ็ด บ่เผ็ด คันมาคิดมีเผ็ดก็มีปูแล้วยาย คือจะต้องไปถามมันบ่ต้อง หาปูแตงโมแหละ ขมบ่ครับ มันก็เอาวันเดียวขม เนี่ยค่ะ ก็ยินเป็นกันพี่น้อง บ่ขมปานใดดอก แม่ถามเราว่า ขมแต่จ่ายเด้อแม่เรา เออ จังซี่นั่นก็จังนั้นก็กระเดา อีหม่ำมึงแนวเว้า เขาเจ้าคือตอนเนื่องกันแท้ เมื่อคืนนี่ก็จัดก้อย ยังบ่เบิด ได้ยินก้อยงัวบ่มัน ก้อยเนื้อบ่ แม่น นึกว่าก้อยหนู ที่ไหนได้ก้อยงัว ก้อยหนูบ่ได้ใส่บีเด้อลูก จังหวะที่แรกนึกว่าเพิ่นก้อยหนู ประมาณเด้อเหมือนกัน เอาไปใส่บ่วงหนู ใส่อยู่สองอย่าง แกบ้านเฮียนผู้สิทธิ์ เกลือนี่แหละลูก บ้า นะคะ เอาท่าปานนี้ตัว ก้อยปลาดุก ไปที่น้องเขาวงมาเด้อ เฮ็ดกินให้ได้ปลา โลหนึ่งบาท แม่น แบบว่าเครื่องปรุงมันเข้าถึงครับพี่น้อง แซ่บได้ก้อยปลาดุก เฮ็ดจั่งใด๋ คันบ่ถึงเอาสาๆ ใส่โลด เฮาก็เฮ็ดให้มันถึงแล้ว คันไม่ถึงมันมีแซ่บเด้อยาย อันนี้ก็จะเป็นอารมณ์อีกแบบหนึ่งครับ คันก้อยใส่บักม่วงก็จะเป็นอีกแบบหนึ่งครับ มื้อนี้ถึงมาเกาะมะนาว ลองชมบ่ ผักอันนี้เนี่ยสามารถเก็บได้ครึ่งเดือนพอได้พี่น้อง ซื้อมา มันอาทิตย์หนึ่งแล้วบัด มื้ออื่นครบอาทิตย์ สีเขียวปกติ ผักส้มกุ้งครับพี่น้อง มันละมีค่อยได้ทั่วไปดอก หายาก เขาเจ้าเอามาปลูกนะ คนมาปลูกนะครับ แล้วว่าเราเอามาปลูก หมดแล้วบ่ โดดใส่มัน นี่เด้ บักหลายหัวนะ อื้อ นี่นะ ทีเด็ด เตรียมไว้ให้ไหน มองมันแซ่บ นั่นแล้ว ใส่ปลาดุกพี่น้อง ขมๆ มันหวานบ่ เทิงขม เทิงหอม เทิงแซ่บ ครับ คลิปนี้ก็ฝากพี่น้องเอฟซีทุกคนทุกท่านเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามหน่อยเด้อครับผม ขอบคุณพี่น้องทุกคนครับผม ขอบคุณครับ เด้อ มาแซ่บๆ นำกันครับ ปีใหม่นี้ก็เฮือพี่น้องอยู่ดีมีแฮงสู่คู่สู่คนเด้อครับ ร่ำๆ รวยๆ ครับ สุขภาพแข็งแรงทุกคนครับผม มากินข้าวนำกันบาดนี้ กินข้าวแซ่บนอนหลับเด้อพี่น้อง